갑자기 소림사 분위기인데요? 코스가. 소림사인데요? 무에 수련하는 것 같아요. 스트레칭 하는 거예요. 스트레칭. 네네. 야, 이거 우리가 알고 있는 그 전원일기 그 복길이 엄마가 아닙니다. 하나, 둘. 시 읽다가 칼 들고 나가는 장사 같아요. 배우는 목도 아끼거든요. 그래서 허밍을 좀 해야 돼요. 아침에는 좀. 야, 자연인이야, 자연인. 칸. 일로 와. 일로 와. 야, 운동을 진짜. 아, 저희 건강에 도움이 되겠습니다. 얼마나 또 공기가 좋겠어요, 저희가. 자. 간이야, 너도 텐트 안에 들어와봐. 일로 와봐. 자, 이쪽으로 와. 간이야. 아침 운동해서 기분 좋지? 응? 맑은 기운 받으면서 공복에 운동하니까 참 좋다, 그치? 에휴, 애교 부리는 거 봐. 엄마 턱을 갖다가 무릎에다 안 올려놓더니 이렇게 분위기 있게 커피를 한 잔 마셔볼게. 야, 저 텐트에서 저기서 커피를 싹 먹으면 얼마나 맛있겠어요. 아, 다르겠죠. 핸드 드립으로. 커피 향이 벌써 다를 거예요. 아, 너무 좋죠. 맛있겠다. 향이 좋다. 너무 부럽네요. 집에서 저렇게 캠핑을 바로 할 수 있으니까. 일어나자. 가자. 아니, 산책 가는 거 아니야. 돌순이 나가십니다. 그치? 응? 돌쇠가 아니라 엄만 돌순이야. 그치? 응? 돌순이 돌쇠가 아니라 돌순이? 돌순이가 이제. 뭐 하시려고 돌순이가? 네. 뭐 소림사. 볼까? 도끼? 도끼? 야, 진짜 이거 점입가경이야. 그냥 뭐 참견은 뭐 다음에 할게. 자연인이잖아요, 이거는요. 반드시 안 잘라져가지고 잘라지려면 너무 길다. 반드시 잘라지지가 않아서. 칸이야, 이거 한 방에 나갈까 안 나갈까? 네가 이런 것도 좀 해, 이놈아. 밥만 축내지 말고. 내기 하자. 나갈까 안 나갈까? 자, 하나, 둘, 셋. 우와. 한두 번 해본 솜씨가 아니잖아요. 우와. 저거 사실 힘과 요령 없으면 조달 안 됩니다. 저거 절대 안 되는 겁니다. 절대 안 되는 겁니다, 저거.